안녕하세요. 초능력 3정의 주인 민준입니다. 안녕하세요, 양꾼님. 무슨 사연으로 초능력 3정에 오셨나요? 네, 있습니다. 일단 속마음을 읽는 능력은 수명으로밖에 못 받아요. 수명으로 100년을 지불하시면 됩니다. 양꾼님의 수명은 124년 2초 남았습니다. 후회 없으시길 바라며 이 능력을 사신 후 1시간 뒤부터 능력이 재생됩니다. 약간 띠꺼우시네. 안녕하세요, 김채연님. 일단 김채연님이 궁금해하실 것들을 먼저 알려드릴게요. 먼저 김채연님이 원하시는 모든 초능력을 팔고 있으며 대가는 수명으로밖에 못 받습니다. 네. 이분 수명 32년 5시간 13초 남았는데 생각대로 이루어지는 능력은 340년입니다. 네, 미래는 발달해서 400년 사는 사람도 있어요. 네. 후회 안 하실 수 있죠? 김채님은 1시간 기다릴 필요 없으시고요. 그냥 바로 능력 드릴게요. 에휴, 자기의 수명이 조금밖에 안 남은 것도 모르고 욕심을 부리다니. 인간들은 참 한심해. 시은님께만 알려드릴게요. 저는 사실 인간이 아니에요. 맞아요. 외형적으로 보았을 땐 인간이죠. 하지만 믿기 힘드시겠지만 저는 신의 부하, 본명 민지노스 테리오리스예요. 거기 앞글자 민진을 따서 지금 인간 세계에서 생활하고 있고요. 좋은 질문이에요. 앞에 말했듯이 저는 신의 부하예요. 신께선 어느 날 갑자기 인간들이 너무 힘들어한다고 저를 인간 세계로 보냈어요. 그래서 인간 세계로 내려와 보니 눈앞에 보이는 건 싸우고 굶주리고 욕심 많은 인간들. 그게 인간 세계의 첫인상이었어요. 그리고 저는 믿을만하지 않은 인간들에게 제가 신의 부하라는 것을 말하면 곧바로 저의 목숨이 위험하다는 것을 감지했고 인간들에게 제가 신의 부하라는 것을 말하지 않았어요. 그건 저도 잘 모르겠어요. 신께서 어느 날 갑자기 우연치 않게 편지가 오겠죠? 네. 시은님의 수명은 430년? 엄청 오래 사시네요. 430년 하고도 12시간 34초 더 사세요. 네? 그러면 시은님은 12시간 하고도 지금 기준으로 20초 더 사시는데 총 앞으로 12시간 20초밖에 못 사시는데요? 그럼 생각대로 이루어지는 능력을 사셔서 제가 신이 있는 곳으로 돌아가게 해달라고 있는 것은 어떠세요? 좋네요. 그렇게 할게요. 생각대로 이루어지는 능력 주세요. 알겠습니다. 소인 이제 신께 가겠습니다. 출연해주셔서 감사합니다.